여기는 서귀포 파도스 가든 입니다. 팜파스가 아름답게 꽃을 피웠네요. 팜파스 굴락 파도스 가든 파란 가을 하늘 아래 파도스 가단의 팜파스 꽃이 아주 예쁘게 피어 있습니다. 여기는 파도스 가든 핑크물리동산 입니다. 핑크물리가 아름답게 개화가 되고 있네요. 팜파스 굴락이 저 너머로 창고 위에 계단이 보이네요. 팜파스 천국이 계단과 팜버스 제주 파도스 가든 입니다.